네, 오늘은 간단하게 시세 조사하는 방법 알려드리도록 하겠습니다. 최근에 시흥 영상이 좀 잘 되고 상가 영상들이 잘 되면서 상가와 시세 조사에 관련해서 여쭤보시는 분들이 많은데, 오늘은 가볍게 어떻게 하면 시세를 조사할 수 있는지 설명을 드려볼게요. 우선 저는 이제 카카오맵을 쓰는데, 보통 네이버나 카카오맵 쓰시죠? 그러면 그 지역을 이렇게 띄워놓고요. 우선 지적 편집도라는 거 이렇게 클릭하면 색깔들이 나오죠. 그러면 요 색깔들, 요 초록색은 대부분 이제 녹지 지역 같은 거 뜻하고요. 그 다음에 이렇게 뭔가 푸르딩딩한 색깔들, 이런 거는 공업 지역이에요. 그리고 상가는 대부분 빨간색, 주황색 뭐 이런 걸로 표시되거든요. 지금 여기서 딱 보면 여기 주황색 있죠? 여기, 그 다음에 여기, 뭐 그 다음에 여기 보라색, 분홍색 이런 느낌 있죠. 이런 거는 지원시설 용지라 그래가지고 우리가 오피스텔이라든지 뭐 지식산업센터 이런 것들 들어오는데, 여기도 보통 밑에는 상가를 만드니까 상권이라는 게 생겨요. 그리고 상권이면 이제 요런 거죠. 요렇게 요 색깔 복합시설 용지, 요거는 주상복합이에요. 주상복합이니까 거기도 밑에는 상가들이 들어차 있을 거고, 이렇게 약간 불구스름한 요 색깔들이 이제 상가라고 보시면 돼요. 그럼 이 부분에 상권이 몰려 있구나, 다른 데는 어딨나 이렇게 봤을 때 여기, 요건 프리미엄 아울렛이죠. 자, 그 다음에 이렇게 주거용지 중에서도 가끔 상업용지가 있을 수 있어요. 왜냐면 준주거용지 이런 것도 밑에는 상가고요. 그 다음에 요런데 요거 준주거용지라고 돼 있고, 그 다음에 뭐 주차장용지 돼 있고 이렇죠. 요런데도 상가예요. 우선 가장 기본적으로는 요런 빨간색들, 요런 거 찾아보시면 되고요. 이거보다 더 진한 빨간색 중심 상업용지 뭐 이런 거 있거든요. 어쨌든 붉은 계통이 상업용지다. 그럼 요 부분의 상권을 조사해 보시면 되는 거예요. 그러면 지금 현재 경매 물건이 요쯤이거든요. 그러면 이쯤에 있는 시세를 알아봐야 되잖아요. 시세는 딱 두 가지를 생각하시면 돼요. 제가 부동산으로 돈 벌면, 부동산이 아니야, 그냥 모든 사업을 할 때 우리가 팔 수 있는 걸 싸게 사온다. 이게 변하지 않아요. 돈을 벌기 위해선 팔 수 있는 걸 먼저 찾아야 돼요. 내가 이걸 팔 수 있다라는 확신이 드는 물건을 먼저 찾고 그거를 싸게 사오면 되는 거예요. 그러면 내가 팔 수 있는 물건인지를 알아야 되겠죠? 근데 팔 수 있다라는 건 부동산에선 쉬워요. 어떤 부동산이든, 막 강원도 정선 산꼭대기에 있는 땅이라도 1원이라 그러면 여러분 사겠죠. 싸면 쌀수록 팔릴 확률이 높아진다. 그럼 내가 얼마까지 싸게 해야 팔 수 있는가? 그걸 알아야겠죠? 우리가 토지를 제외한 모든 건물은 임대가 가능하죠? 그러면 그 임대가가 얼마냐를 조사하는 게 가장 중요해요. 그럼 이걸 어떻게 조사할 거냐? 그럼 보통은 어떻게 하냐면, 이제 복덕방에 가죠. 사장님, 저 이거 경매 받고 싶은데 얼마에 임차가 될 수 있을까요? 그 임대 놓으면 얼마 받을 수 있을까요? 그러면 첫 번째, 일단은 경매 받으러 왔다는 사실 자체에 싫어요. 아이씨, 돈 안 되는 게 맞네. 아, 몰라요, 안 해요, 가요. 이런 분이 한 세 분 중에 한 분 정도 돼요. 그리고 두 번째, 글쎄요, 저도 잘 모르겠는데요. 나봐야 알죠. 얼마 받고 싶으신데요? 예, 중개사님도 잘 몰라요. 왜냐면 중개사님도 보통 제가 나달라는 임대가에 소개를 해줄 뿐이지 자기가 결정하고 막 이러지 않아요. 결정을 해준다 하더라도 나중에 욕먹을까 공산만 높고, 왜 그 가격밖에 안 받았냐는 둥, 그리고 또 너무 높게 부르면 왜 그렇게 높게 불러가지고 또 임차 안 되게 했냐는 둥, 뭔가 책임지기 싫어하시기 때문에, 예, 글쎄요, 이런 게 대부분일 거예요. 근데 어쨌든 많이 찾아다니다 보면 거기는 이 정도는 받을 수 있어요 라고 말하시는 분이 분명히 있어요. 그리고 심지어 그런 자리를 찾고 있는 사람이 최근에 왔다 갔다 연락처를 알고 있다 하시는, 이걸 손님을 데리고 있다고 하거든요. 손님을 데리고 있는 중개사라면 바로, 아, 거기 이 정도면 제가 무조건 맞출 수 있어요 라고 얘기를 해요. 무조건 팔 수 있어요, 또는 무조건 임차 맞출 수 있어요, 이렇게 하실 수 있거든요. 그리고 이런 경우를 발견하면 굉장히 좋겠지만, 이런 경우가 없다 하더라도 우리가 얼마면 내가 이게 임차가 될 거다 또는 팔릴 거다를 알아야 되잖아요. 그러면 1등의 위치를 알면 돼요. 내가 어떻게 하면 이 동네에 1등이 되냐. 1등이라는 건 유니클로 아시죠? 유니클로가 유니크 클로짓의 약자잖아요. 이 가격에 이런 옷 없다. 그러니까 제일 싼 것도 아니고 그렇다고 제일 좋은 건 아니지만 이 가격에 이런 옷은 없다, 이런 걸 만들게 유니클로거든요. 마찬가지로 이 가격에 이런 상가가 이 동네에서 없으면 내게 가장 빨리 임대가 빠지는 거예요. 그러면 두 가지 트랙으로 알아봐야 돼요. 하나는 내가 상가 투자하러 온 사람인 걸로 알아보는 거예요.
복덕방을 다 돌아다닙니다. 다니면서 내가 지금 경매로 보고 있는 물건 있죠. 13평짜리면 13평짜리 1층 상가? 그냥 아니면 한 1층 상가들 투자할 만한 거 좀 보러 왔습니다. 하고 보러 다니는 거예요. 너무 큰 건 돈이 없으니까 제가 뭐 한 3억에서 6억 정도 투자할 만한 거 보여주세요. 라고 하면 3억짜리가 1층에 어딨어요? 뭐 이럴 거예요. 그리고 그 동네에 있는 것들 중에 보여주겠죠. 그러면 계속 물어보는 거죠. 이 동네에 내가 투자할 만한 물건을 다 눈으로 보세요. 눈으로 보다 보면 판단이 서는 시점이 옵니다. 이 물건이 이 정도 상태에 이 정도 위치에 이 물건이 이 가격이라면 내 물건은 이 정도는 무조건 받는다. 이 동네에서 장사를 하려고 누군가 왔을 때 이 가격에 이런 거는 없다. 이걸 알 수가 있어요. 자, 두 번째로 임차인을 할 때도 똑같아요. 제가 장사하러 왔습니다, 사장님. 제가 필요한 면적은 이 면적입니다. 하고 자기가 원래 투자하려고 하는 면적을 보여달라고 하는 거예요. 그걸 보러 다녀요. 보러 다니다 보면 느낌이 와요. 야, 이런 물건도 이 가격을 받아? 그리고 이것도 없어서 안 나간다 그래? 그리고 사장님한테 막 독촉이 와요. 지금 다른 분 계약한다 그러는데 안 하실 거죠? 뭐 그래서 내일까지만 고민해보면 안 될까요? 했는데 내일 전화해보면 없어. 그러면 이거는 내가 이 가격만 하면 분명히 나간다. 이 촉이 올 때까지 두 가지 트랙으로 부동산을 반반 쪼개서 다니는 거예요. 그 동네에 부동산이 한 20개 있으면 한 10군데에는 내가 매수할 것처럼, 또는 10군데에는 내가 임차할 것처럼. 그리고 이거를 따로 나눌 필요가 없을 수도 있어요. 왜 그러냐면 우선 대출까지 한번 알선을 좀 해주실 수 있나요? 이렇게 물어봐서 부동산마다 잡고 있는 대출 상담사가 있을 수도 있고 없는 데도 있어요. 그러면 어떤 데는 대출 알선을 한 50%밖에 못 해주는데 어떤 데는 90%에 해주는 데도 있거든요. 그러면 그런 분들한테 대출을 들어서, 제가 요새는 장사하려고 하는 건데 사실은 실수요자인데 사는 게 더 싸다고도 하더라. 그래서 우선은 매매로도 괜찮은 게 있으면 보여주시면 제가 거기에서 장사할 수 있을지 한번 상권이랑 이런 걸 종합적으로 검토해 보겠습니다 하고 가는 거예요. 거짓말 한다고 마음이 벌렁벌렁 하실 필요 없는 게, 경매 물건보다 더 싼 게 있다면 해볼만 하잖아요. 그리고 저 일전에도 제가 다른 영상에서 말씀드렸지만 정말 말도 안 되게 권리금 막 1억씩 붙어 있고 2억씩 붙어 있는 자리에 정말 말도 안 되게 사장님이 막 손이 다치고 뭐 남편이 암에 걸리고 당장 자기가 그 요양 보호 같은 걸 해야 되고 별별 상황으로 아주 높은 권리금이 형성되어 있는 상권의 물건이 권리금도 없이 무권리로 나올 경우도 있어요. 그럼 그거 주우면 되잖아요. 그러니까 일단 그런 건 쳐다보지 마시고, 그리고 상가 중에 정말 괜찮은 게 있으면 내가 장사한다는 마음까지도 열어두면 돼요. 그렇게 조사를 양쪽으로 하는 겁니다. 내가 임차인의 입장에서 또 매수인의 입장에서 바라보면 그 동네에 10평짜리가 아무리 찾아봐도 13평짜리 중에 100만원 밑으로가 없네. 진짜 후진 거 최악의 물건이 한 70만원 받네. 그럼 내 거는 한 70에서 100만원 사이는 받겠네. 또는 내 거는 아주 안 좋은 것보다 더 좋으니까 120만원은 받겠네. 이 정도가 선단 말이에요. 그리고 내가 이게 수익률 접근법으로만 우리가 계산하면 안 되는 게, 상가는 기본 수익률 접근법입니다. 근데 수익률 접근법은 기본이지만 시세가 전부 한 6억이 넘어가요. 만약에 내가 진짜 말도 안 되게 후진 상가도 6억은 달라고 하더라. 근데 나는 한 4억 5천에 내놨어요. 무조건 팔린다라는 감이 있을 수 있고, 중개사님 중에 이제 말할 거예요. 그 가격 있으면 내가 산다 막 이러기도 하고, 또는 이제 실제로 저는 말도 해요. 어떨 때는 제가 경매로 저거 받으려고 합니다, 사장님. 저거 얼마면 팔 수 있을까요? 물어봤을 때 내가 그거 4억 5천이면 무조건 팔아줄게. 이런 경우가 실제 있습니다. 왜 그러냐면 거기에 이미 그런 물건을 찾고 있는 사람이 있을 때 중개사님들이 확신 있게 질러요. 네. 그러니까 여러 트랙으로 여러 중개사무소를 최대한 발품을 판다. 발품 팔 때 어떻게 파는지를 모르시는 분들도 있고, 심지어 나이가 꽤 있으신데도 부동산 문도 못 여시는 분들이 정말 많더라고요. 네. 그래서 저는 가급적이면 경매 공부를 할 때 웬만해서는 책으로 보되 나중에는 그룹 스터디를 할 수 있게 학원 같은 거를 최대한 나중에 가라. 그 책 보면 다 있는 내용 배우려고 학원 가지 말고, 최대한 내가 이제 실전 투자를 하게 할 수 있다고 느껴질 때 내 동료들을 모으러. 혼자 부동산 못 열어도 둘 셋이선 열 수 있거든요. 그러니까 그렇게 했으면 좋겠다.
이런 말씀 드리는 거고, 오늘 이제 실제 이거 찾는 거를 한번 보여드리면, 자, 우선 요 지역이 상권인 거는 확인을 했어요. 우리가 지적 편집도를 보고 색깔을 보고 여기가 상권인 건 확인을 했는데, 시세를 한번 알아봐야겠죠. 알아보는 단계는 두 단계입니다. 하나는 데스크에서 서치를 하는 거예요. 그러니까 온라인으로 먼저 인터넷에서 싹 다 찾아보고 매매가와 임대가 이걸 찾아보고, 그 다음에 실제로 가서 부동산들에서 발품을 파는 거, 두 단계로 나뉘죠. 오늘은 데스크에서 찾는 방법을 같이 한번 보고, 그 다음에 발품은 이제 직접 가서 팔아보시도록 할게요. 자, 아까 카카오맵을 이렇게 봤으면 우선 매물을 보려면 우리가 네이버에 가면 네이버 상단에 네이버 부동산이라고 있습니다. 요거. 자, 요 부동산을 클릭을 하고 상단에 보면 또 매물이라고 있어요. 이 매물을 클릭을 하면 이제 지역이 나옵니다. 자, 이 지역이 나오고 지역을 이렇게 쭉 확대를 해서 매물을 봐요. 그러면 여기 아파트 오피스텔이 있고 다음에 보면 상가, 업무, 공장, 토지 있죠. 자, 여기에 필터링 할 수 있어요. 상가, 사무실, 공장, 창고 이런 거 다 끄고 나는 상가만 보고 싶다. 그럼 상가, 월세, 1층까지 필터링 할 수 있거든요. 그럼 상가, 월세, 1층 물건이 싹 다 나와요. 자, 그러면 월세부터 한번 조사를 해볼게요. 제가 이전 앞전 영상에서 요 자리 좋고요. 요 메가박스를 근처로 한 요 전면 대로하고 요 건이 다 좋습니다. 그리고 이쪽 라인 다 별로고요. 이쪽 라인 별로예요. 그리고 이쪽은 이제 마트니까 사실은 요거 우리 그 경매 물건지 있고, 길 건너서 이거는 솔직히 여기까지는 끌어당기기 너무 힘든 그런 자리가 좀 있어요. 그러면 여기에서 1층 자리 한번 볼까요? 같은 1층. 자, 베니스 스퀘어의 1층 나왔죠? 1층이 2000에 140, 3000에 200. 자, 크기 보면 47제곱미터입니다. 전용 면적 기준 47제곱미터니까 아마 경매 물건하고 비슷할 거예요. 평으로 치면 14.49평. 그 다음에 44니까 이건 13.43평. 자, 요 정도 면적 애들이 3000에 250, 3000에 250, 3000에 280, 3000에 200, 3000에 200, 2000에 140. 가장 낮은 걸 찾아볼까요? 1000에 100. 1000에 100짜리가 있는데 얘는 베니스 스퀘어가 맞나? 이 13개. 자, 베니스 스퀘어가 아니었어요. 베니스 스퀘어 중에 가장 낮은 건 지금 2000에 130, 120, 3000에 120. 요 정도예요. 요 정도가 1층 물건 중에 가장 싸고요. 자, 그럼 향을 봐야겠죠? 왜 어떤 건 250이나 달라 200이나 250 달라 그러고, 250은 보면 지금 남서향, 이쪽이 남쪽이죠? 서쪽이죠? 그럼 남서향은 지금 요쪽이에요. 요쪽 라인에 지금 250까지 달라 그러고요. 제일 좋은 쪽은 지금 북서향이거든요. 북서향이 가장 좋아요. 왜냐면 이렇게 아파트에서부터 유동이 이렇게 흐르죠. 이렇게 흐르고 이렇게 가고, 이렇게 흘러서 이쪽에서 머물던가, 이렇게 흘러서 이쪽으로 가던가, 이렇게 지나치다가 이쪽으로 조금 빨려 들어오다가 요 탑10 한 중간쯤에서 유동이 끊겨요. 그 정도거나 지금 그 정도 상황인데, 우선 같은 건물 안에는 130, 140 뭐 요 정도가 가장 작다. 이 정도로 보면 될 것 같고, 평당 10만원은 받아야겠다. 뭐 이 정도로 지금 얘기를 하고 있는 거죠. 그러면 제일 안 좋은 데 볼까요? 안 좋은 상권, 이쪽 상권 한번 볼게요. 그러면 우리가 너무 물건이 많잖아요. 보려면 가격대를 월세, 보증금, 월세를 한 100만원, 내가 100만원까지 받을 수 있을까라는 궁금증이 생기면 이렇게 보면 돼요. 자, 이거는 1층인데 100만원? 이상한데? 자, 이런 물건 한번 확인해 봐야겠죠? 어떤 물건이길래. 지금 여기는 상권이 되게 좋은 데거든요. 좋은 데인데도 2000에 80이다. 그리고 면적은 15평이나 되는데 2000에 80. 이건 조금 이상해요. 이거는 한번 확인해 볼 필요가 있어 보이고요. 그 다음에 요런데
지금 여기 주상복합은 다 안 좋기 때문에 주상복합은 1000에 70 하는데 이 70만원도 얼마냐면 10평도 안 돼요. 27제곱미터. 그러면 8평. 8평인데도 70은 달라고 한다. 자, 그리고 이쪽이 이제 가장 안 좋은 자리거든요. 가장 안 좋은 자리도 2000에 100씩은 달라고 한다. 자, 100만원 안팎이었을 때 요 정도예요. 그러면 그리고 여기 길 건너 여기는 상권이 완전히 단절되죠. 지금 유동이 이렇게 흐르다가 여기로 잠깐 빨려 들어오다가 요 끝까지가 안 오고 있는 상황인데 여기가 지금 탑10 이후로부터도 계속 상가들이 차고 있어요. 차고 있는데 계속 이어져 오면 여기까지는 오겠지만 요 다리를 또 건너야 되잖아요. 그리고 이건 거의 아파트 단지 내 상가 수준의 느낌이기 때문에 여기는 확실히 떨어지는 곳이에요. 근데 여기도 100만원씩은 달라고 하고 제일 낮은 게 이것도 8평짜리 70만원 80만원 달라고 하네요. 그러니까 요 정도가 지금 월세 달라고 하는 수준이다. 똑같죠? 월세 말고 매매로도 찾아보면 매매가 한 4억까지 찾아볼까요? 1층에 4억짜리 물건 있냐 봤을 때 여기 지금 주상복합 쪽에 8평짜리 3억에 나온 게 하나 있고요. 자, 그 다음에 여기 베니스 스퀘어에 1층 남동향이니까 이쪽 라인이네요. 같은 라인이에요. 같은 라인에 4억짜리가 있어요. 그리고 3억 3천짜리는 면적이 너무 작죠. 그러면 요 4억짜리 우리가 경매 보러 갔을 때 이 4억짜리 물건을 보는 거예요. 요 라인 중에 있을 것 같아요. 자, 그리고 이게 실매물인지 아닌지도 또 모르기 때문에 가서 확인을 직접 눈으로 해봐야 돼요. 요 라인 중에 4억짜리가 있다는 얘기거든요. 그래서 이 라인 중에 진짜 4억짜리가 있으면 아마도 제 생각엔 요 사이 있죠. 요 사이길에 되게 좀 안 좋은 자리들이 있거든요. 그 자리 중에 하나일 것 같아요. 만약에 물건이 실제 물건이고 있다면 요 사이 안쪽으로 들어가다 보면 그 물건으로 있을 것 같고요. 그리고 만약에 이 물건이 더 좋다 그러면 경매 물건보다 싸죠. 경매 물건 지금 경매 물건보다 싸지는 않은데 면적이 더 넓네요. 16.16평이니까 만약에 얘를 반으로 갈랐을 수 있다면 우리가 한 뭐 70만원짜리를 2개 받을 수 있겠죠. 그런 식으로 생각해 봐도 될 것 같아요. 요거는 현장 가서 확인을 좀 해봐야 된다. 이렇게 먼저 데스크에서 내가 매물들을 싹 확인을 하고 현장에 가보는 거예요. 실제 매물들은 현장에 갔을 때 없는 경우가 태반이고 실제 보고 나면 너무 안 좋을 때도 많단 말이에요. 그러면 내 거랑 비교했을 때 이게 어느 정도 되겠다. 미래가치 싹 제외하고 현재 가치만 봤을 때 얘기입니다. 그리고 미래가치도 예상을 해보고 싶다. 상권이 좀 안정되면 어떻게 될까 예상을 해보고 싶으면 근처 지금 그리고 요건 다 호가잖아요. 호가는 지금 부르는 값이지 실제 나중에 얼마가 거래가 될까 이걸 좀 예측하고 싶다면 전에도 말씀드린 디스코라는 사이트 있어요. 뭐 디스코, 밸류맵 뭐 이런 실거래가 사이트 있죠. 디스코를 들어가서 한번 봅니다. 100옷을 여기네. 100옷에 가보면 우선 필터로 가보면 뭐 여러가지 고를 수 있어요. 근데 그 필터 중에 상가 사무실을 고르고요. 자, 골라보면 여기 이미 뜨죠? 어느 정도? 그러면 1층 물건들을 내가 얼마에 팔 수 있을까? 그게 궁금한 거란 말이에요. 자, 100옷에 이미 팔린 게 있는지 한번 볼까요? 58평에 3억 9천 이런 건 무조건 위층이고요. 4층, 5층, 6층 뭐 이런 거죠. 그 다음에 27평에 9억. 여기 1층이네요. 전용 17평짜리를 이제 여기 있는 부분에 전용 17평짜리가 9억 1천만 원에 팔렸다. 1층이고 21평 5.5억. 이것도 1층이네요. 지금 우리 베니스 스퀘어 맞은편에 있는 건물이죠. 맞은편에 있는 건물이 전용 13평짜리가 5억 5천만 원에 팔렸다. 그 다음에 33평 7억 이런 건 위층일 것 같고요. 이것도 1층이네요. 전용 18평짜리 분양평이니까 요게 7억 7천만 원 정도에 팔렸고요.
지금 이쪽은 상권이 좀 형성된 상황입니다. 그리고 1억 23평 요런 거는 다 이제 상층부고요. 1층일 수가 없어요. 1층에는 3억짜리 물건이 솔직히 수도권에 안 나온다. 네. 찾기 너무 어렵다. 그 정도로 생각하시면 되기 때문에 우리가 지금 당장 수익률 접근법으로 꼭 할 필요도 없다. 왜냐면 상가를 투자하는 사람 중에 야 1층에 그런 물건이 있어? 당장 가격은 필요 없고 내가 지금 현재로 봤을 때 그렇게 싸다면 나중에 괜찮을 것 같아 라는 의사결정으로 사시는 분이 있기 때문에 3억이 아니라 한 4억 5천까지도 싸다 제가 봤을 땐. 이렇게 생각하고 요 길 건너편 여기가 이제 정왕동에 좀 안정된 상권이죠. 이런데 보면 대충 감이 오겠죠. 21평 전용 13평짜리가 4억 3천만 원인데 이거 2층이에요. 2층도 이 가격 한다. 그 다음에 5억짜리 전용 15평짜리가 1층이네요. 이런 데가 이제 한 4억, 5억 정도의 전용 15평짜리가 거래가 됐다. 이 실거래가로 주변을 싹 다 뒤집니다. 그래서 매매가와 임대가를 이 그 매물이라든지 이런 호갱노노, 디스코, 뭐 밸류맵 이런 사이트들 활용해서 먼저 데스크에서 양쪽을 다 임대가와 매매가를 확인을 해보고 실제 발품을 팔고 그 지역에 있는 모든 매물을 봐야 돼요. 부동산이라는 건 전문가가 없어요. 왜냐면 저도 무슨 물건이든 물론 이렇게 작은 물건을 회사에서 사진 않았지만 어떤 물건이든 제가 가져가서 회사에서 대표님께 보고를 드릴 때 대표님한테 물어보는 게 아니란 말이에요. 왜냐면 내가 조사를 했기 때문에 내가 대한민국에서 이걸 가장 잘 알아야 돼요. 대표님이 그 어떠한 질문을 하든 그 어떠한 뭔가 그 챌린지가 있든 내가 거기에 대해서 다 얘기할 수 있을 정도로 준비를 해야지만 투자하는 거예요. 나는 나라는 브랜드의 1인 사장이잖아요. 그러면 내가 나를 분리하는 거예요. 조사를 갔을 때, 조사를 할 때는 나라는 브랜드의 내가 직원이고 마지막 결정을 할 때는 사장이 되는 거죠. 그러면 이 안에서 내가 조사를 할 때도 우리 대표님한테 내가 잘 모르겠는데요 라고 할 수 없잖아요. 그러면은 대표님한테 이거 어떻게 생각하세요? 이게 이런데 잘 모르겠어요 라고 하면 그럼 나보고 조사하라는 거냐? 이렇게밖에 더 될까요? 그렇기 때문에 최대한 발품을 팔아서 모든 물건을 보고 나면 분명히 감이 온다. 야, 이 물건은 이 가격이면 임차가 된다. 이 물건은 이 가격이면 팔린다. 이 감이 올 때까지 돌아다녀라. 이게 답입니다. 우선 여기까지가 현재로서 현재 가격을 알아낼 수 있는 정확한 방법이고요. 그 다음에 이제 미래 가치까지 우리가 알기 위해선 이런 형태의 도시를 정말 많이 가봐야겠죠. 많은 도시를 가봐야 돼요. 그래서 우선 발품 파는 걸 생활 습관처럼 연애할 때 데이트도 임장으로 하시고 주말마다 무조건 나가는 거예요. 무조건 나가서 최대한 많이 보고 최대한 많이 조사를 하다 보면 감이 옵니다. 여기만 봤을 때는 야 이게 뭐 이 가격이면 이렇게 하나 조사했을 땐 그럴 수 있어요. 이게 처음에 경험이 없는 사람한테는 기회가 주어져도 잡을 수가 없어요. 두렵거든요. 이 중개사가 사기꾼인지 이 중개사가 나한테 정말 좋은 물건을 주는지가 분간이 안 된단 말이에요. 정말 좋은 걸 줘도 의심스러워서 못 잡고요. 정말 이상한 걸 줘도 판단이 안 서가지고 덥석 물 때가 있어요. 그러니까 일단은 많이 돌아다녀 보시고 많이 발품을 팔다 보면 분명히 내가 저거를 판단할 수 있는 날이 온다. 그리고 지금은 작은 물건이지만 나중에 물건들을 키워갈 수 있잖아요. 그때가 되면 이 능력이 진짜 10억짜리, 100억짜리, 1000억짜리 능력이 됩니다. 가볍게 여기지 마시고 상가에서 내가 버는 거 뭐 1억, 2억 번다고 그거 작은 돈이라고 무시할 게 아니에요. 왜 그러냐면 이게 상업용 부동산이잖아요. 상업용 부동산을 중에 끝판왕이 뭐냐면 대형 오피스 빌딩이에요. 우리가 뭐 서울역에 가면 대우 빌딩 있죠. 여의도 가면 뭐 파크원이라든지 IFC라든지 뭐 오투 빌딩이라든지 큰 빌딩들 있잖아요. 그런 빌딩들이 나중에 최고 끝판왕이거든요. 그거를 나는 못 간다라는 생각을 버리세요. 충분히 여러분들도 그걸 살 수 있어요. 지금 뭐 유튜브판이나 막 어디 동네 책 쓰는 이런 사람들 수준에서는 그런 거 간 사람이 없겠지만 제 주변에는 그런 거 간 사람이 수도 없이 많거든요. 그러니까 이제 내가 너무 왜냐면 그런 거 하는 사람들이 막 유튜브를 저처럼 이렇게 찍고 있지 않잖아요. 저는 환자하고 지금 집에서 이렇게 방구석 백수로 있으니까 이거나 찍고 있지만 이게 바빠 죽겠는데 이걸 언제 찍어요. 근데 저거부터 시작하면 돼요.
저거부터 시작해서 내가 능력을 올려가다 보면 경매판도 지금 조그마한 물건이잖아요. 3억 3천만 원짜리 경쟁 치열할 거예요. 제가 이미 유튜브로 소개하고 저한테 메일 주고 카톡 주신 분만 해도 되게 많아요. 이거 사고 싶다고. 근데 저는 웬만하면 공부 많이 하시고 사셔라 이렇게 얘기를 해요. 왜냐면 어떤 물건이든 처리하는 사람에 따라서 결과값이 완전히 다르게 나올 수 있기 때문에 실력이 부족하시면 공부 천천히 하시면서 그냥 이번에는 한번 뭐 입찰까지 해보든가 아니면 그냥 공부 정도만 하시라고 하는 게 이게 지금 최종 목표가 아니에요. 이거로 이렇게 골치 아프게 막 임차인 조사하고 어쩌고저쩌고 하는 바에는 그냥 청약이나 하고 아파트 투자해서 속 편하게 발 뻗고 자면서 이렇게 투자하죠. 뭐하러 이렇게 귀찮게 하겠어요. 근데 보세요. 지금 3억 3천만 원짜리 하지만 여러분들이 더 비싼 걸 한다고 쳐볼게요. 이렇게 조그마한 물건은 박 터져요. 사람들이 몰리고 자꾸 경쟁이 심해지는데 50억짜리 물건 되고 100억짜리 물건 되잖아요. 그럼 내 돈 들어가는 거는 뭐 50억짜리여도 90% 대출 나온다고 치면 5억밖에 안 들어갈 수도 있고 10억밖에 안 들어갈 수도 있는데 그러면 경쟁이 엄청나게 줄어요. 진짜 반가격까지 떨어지는 것들이 정말 많거든요. 감정 자체가 잘못되는 물건도 많고 그때는 내가 돈을 많이 벌 수 있어요. 왜냐면 경쟁이 없기 때문에. 높은 금액의 물건들을 하면 할수록 따블 치기가 너무 쉬워지는 거예요. 근데 높은 물건에까지 가기에 일단 실력이 없고 돈이 없고 그렇죠. 그래서 이제 많이들 하시는 게 공동투자도 많이 하지만 공동투자 자체가 좀 문제가 있어요. 저도 권해드리고는 싶은데 우선 누군가 주도적으로 공동투자하는 게 뭐 여러 가지 법률적으로도 좀 하자가 있고 그 다음에 공동투자하면 이제 의견들이 합치되는 게 좀 어려워서 어려운 면이 있지만 수익률적으로 봤을 때는 공동투자가 무조건 유리는 해요. 여하튼 지금 여러분들이 준비하고 공부하고 발품 파는 그 모든 것들이 나중에는 천문학적 재산을 만들어줄 수 있는 기술이 될 수 있다. 제가 이걸 지금 공짜로 이렇게 막 알려드린다는 것 자체가 사실 뭐 되게 어이없는 일일 수 있어요. 이게 왜냐면 여러분들에게 활용하는 사람에 따라 얼마나 열정을 쏟아붓고 얼마나 이거를 자기가 극대화시키느냐에 따라서 나중에는 몇백억, 몇천억짜리 재산이 될 수도 있기 때문이에요. 예. 제 말이 무슨 말인지 잘 이해가 안 가실 수도 있고, 뭐 가시는 분들은 가실 수도 있고, 근데 지금 당장은 내가 너무 먼 미래는 잘 모르겠어도 당장 내가 실력을 키우는 것부터는 한번 시작을 해보자. 예. 그리고 정말 꼭 필요하신 분들 나중에 상가 사신다 그럴 때 특히 뭐 장사하시는 분이 이럴 바엔 내가 뭐 자꾸 월세 때문에 쫓겨나고 이럴 바엔 내가 상가 사서 하겠다. 경매로 좋은 물건 나왔다던데 누가 도와줄 사람 없냐 할 때 도와주고 좀 컨설팅도 해주고 돈 벌으시면 되잖아요. 그러니까 실력 키우는 거에 아까워하지 마시고 많은 발품과 시간과 노력을 들여보시는 걸 저는 강력하게 추천드리고 싶습니다. 오늘 영상 여기까지였습니다. 감사합니다.